এক ব্যক্তি আইয়া হুজুরর খেদমতো সওয়াল করইন, "ما الإيمان يا رسول الله؟ ما الإيمان أي علامته؟" ইয়া রাসূলুল্লাহ, আমার ভিতরে যে ইমান আছে, আমি বুঝতাম কিলা? কার ভিতরে কি পরিমাণ ইমান আছে, একদিন দেখছইন নি? জুরে কইন না আপনারা। ইমান তো ভাই দেখা যায় না, কিন্তু ভিতরে ইমান আছে নি না না বুঝা যায়। সুবহানাল্লাহ কউক্কা। কিলা? ও নবীয়ে বয়ান দিরা, "ইয়া রাসূলুল্লাহ, আমার ভিতরে যে ইমান আছে, আমি বুঝতাম কিলা?" হুজুরে ফরমাইন, "إذا سرتك حسناتك وساءتك سيئاتك فأنت مؤمن." হুজুরে ফরমাইন, তুমার নেক কামে, তুমার বালা কামে তুমারে যে সময় আনন্দ দিবো, নেক কামো যদি তুমি খুশি অও, কেউরে জিকা করা লাগতো নায়, তুমি বুঝিলিও তুমার ভিতরে ইমান আছে। সুবহানাল্লাহ কউক্কা। ইমান ভিতরে থাকলে খুশি অইবো, বেইমান মুনাফিক অইলে কানাকানি করবো, ওই দেখো কাইলকু থাকি আরম্ভ অইযায়। ইতা এগুলো আছে না নি বা? হ্যাঁ। মসজিদো গিয়া হামাইছো, আরাম লাগে, ভিতরে ইমান আছে। মসজিদো গিয়া হামাইলে তো আপনার ভিতরে ইমান আছে নি না না, একবারে বুঝিলিবা। কিলা? হুজুরে ফরমাইন, "المؤمن في المسجد كالسمك في الماء، والمنافق في المسجد كالطير في القفص." হুজুরে ফরমাইন, মুমিন বেটা মসজিদো যেমন মাছ পানির মাঝে, সুবহানাল্লাহ জুরে কইন না। বাইরা লইলাম না খালি সুবহানাল্লাহ খানো জুরে কইন না নি বা? হ্যাঁ? المؤمن في المسجد كالسمك في الماء. হুজুরে ফরমাইন, মুমিন বেটা মসজিদো যেমন মাছ পানির মাঝে, মাছ পানির মাঝে যে পরিমাণ আরাম পায়, মাছ পানির মাঝে যে পরিমাণ শান্তি পায়, মুমিন বেটা মসজিদর ভিতরে গিয়া আরাম পায়। কউক্কা সুবহানাল্লাহ। দেখো, আরাম লাগে নি? ইটা আমরার নু জাল্লাতে আরম্ভ অইযায়। মাতইন না কেনে? কেরাত এক জরা লাম্বা অইগেলে কইবো, "ইয়া আল্লাহ।" হ্যাঁ? ইতা কিছু মানুষ আছে না নি বা? হ্যাঁ? ও রমজান শরীফ আইবার আগে ইমাম সাবরে ডাকিয়া জিকাইলিবো, "কিতা ইমাম সাব, খবর তেরাবির?" বুলে, "ভাই, ইবারকু তো হাফিজ সাব দুইজন, টানা বাইচ্চা।" "কয়জন হাফিজ সাব?" বুলে, "দুইজন।" ইয়া আল্লাহ, তে তো 2.5 ঘন্টা লাগি দিবো। ইনো হে বেজার। ইতা কিছু মানুষ আছে না নি? হ্যাঁ? ইমাম সাব, ইবারকু রোজা কুন মাসো অইবো? বুলে, ইবারকু তো বা মাঘ মাসো পড়ি গেছে। ইয়া আল্লাহ, ই শীতর মাঝে কিলা রবো ফতা খাইতায়? হ্যাঁ? ও কেমনে কিতা করতায় না করতায়, তারে ডুলাইল যার না। হ্যাঁ? মুমিন মসজিদো গেলে আরাম পায়। মনে চায় আরো দুই রেকাত নমাজ বলাইয়া পড়বার। মসজিদ থাকি বারইয়া আইবার মনে চার না, মনে চায় আরো তসবি তালিল করবার। যদি নেক কামো, বালা কামো আপনে আরাম পাইন, আপনার ভিতরে ইমান আছে। যা। والمنافق في المسجد كالطير في القفص. হুজুরে ফরমাইন, মুনাফিক বেটা মসজিদো যেমন পাখিটা পিঞ্জিরার মাঝে, পাখি পিঞ্জিরার ভিতরে হামাইলে আরাম পায় নি বা? আর এ দেখইন যেন একটা খালি চাইট্টায়, হ্যাঁ? ই চাইট্টায় কেনে? হে মেলা খাইতো চায়। কথা বুঝরা নি? পিঞ্জিরার ভিতরে পাখি আরাম পায় না, পিঞ্জিরার ভিতরে পাখি যেলা আরাম পায় না, মুনাফিক বেটা মসজিদর ভিতরে হামাইলে আরাম পায় না। নাউজুবিল্লাহ, জুরে কইন না। হ্যাঁ। ইতার লক্ষণ বালা নায়। মাতে দেখো রে। হুজুরে ফরমাইন, মুমিন মসজিদো আরাম পায়, মুনাফিক বাজারো গেলে আরাম পায়। কুনু দেখবা নার গাড়া, পকেটো পয়সাও নাই, কুনু দরকারও নাই, নজর অউ দোকানো এক মুকুড়, হউ দোকানো এক মুকুড়, রাইত 12টা, 1টা, 2টা পর্যন্ত বাজারো খাটাইলে। হ্যাঁ? মুফতি সাবর গাড়ির রাস্তার মাঝে জামও পড়ি গেছে এবং সাবেক অধ্যক্ষ সুবহানীঘাট আলিয়া মাদ্রাসার সাহেবজাদা আমরার আইতা পাররা না, রাস্তা জাম অই গেছে, স্বেচ্ছাসেবকদের প্রতি দৃষ্টি আকর্ষণ করছি রাস্তার ক্লিয়ার ব্যাপারে। দুরূদ শরীফ পড়ুক, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. আজকুর মাহফিলো যে আইছইন, আপনারা আরাম লাগের না নি? এর ভিতরে ইমান আছে। সুবহানাল্লাহ জুরে কউক্কা। হ্যাঁ? আমি ছোট একটা আয়াত শরীফ আপনারার সামনে তিলাওয়াত করছি। আল্লাহ তাআলায় কইন, "لقد خلقنا الإنسان في أحسن تقويم।" আল্লায় কইন, আমি মানব জাতিরে বলে আহসান করি বানাইছি, আর কুনু মখলুকাতরে ইলা অত সুন্দর করি বানাইছি না। সুবহানাল্লাহ কউক্কা। হ্যাঁ? আর বানাইছইন কিলা? আপনে দুনিয়াত আইবার আগে আপনার কুনু নাম নিশানা আছিল নি বা? মাতইন না আপনারা? আল্লায় কইরা। هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا। সুবহানাল্লাহ কউক্কা। আল্লায় কইরা, তুমার কুনু নাম নিশানা, কুনু নাম নিশানাও আছিল না। আমি কিতা করলাম? إنا خلقنا الإنسان من نطفة أمشاج نبتليه نبتليه فجعلناه سميعا بصيرا। সুবহানাল্লাহ, জুরে কউক্কা। হ্যাঁ? আল্লায় কইরা, বেটা বেটি দুইওজনর নুতফারে আমি আল্লায় এখানো মিশ্রিত করিয়া, এক করি, সুন্দর করি এক মানুষ বানাই দিলাম। সুবহানাল্লাহ কউক্কা। হ্যাঁ? মার পেটর ভিতরে পয়লা সন্তান নুতফা থাকে। জানতা এক ফুটা পানি। 40 দিন বাদে ই পানির রং বদলি যায়, লউর এক চাক অইযায়। ফিরিস্তা অকলে তসবি জপইন, "يا رب علقة، يا رب علقة", যায় আরো 40 দিন। 80 দিন বাদে ই লউর চাকা গোস্তর এক টুকরা অইযায়। ফিরিস্তা অকলে তসবি জপইন, "يا رب مضغة، يا رب مضغة।" সুবহানাল্লাহ কউক্কা। 3 40-এ 120 দিন আইবা। হ্যাঁ? 120 দিন বাদে অউ গোস্তর টুকরার মাঝে ডোল, দিমাগ, নাক, কান দিয়া আল্লায় এমন সুন্দর করি সেটিং করছইন, পেক করি আল্লায় সুন্দর এক মানুষ বানাই দিছইন। জুরে কউক্কা সুবহানাল্লাহ। ও ভাই অকল, বন্ধু অকল, মানুষর 3.5 হাত বডির মাঝে আমার আল্লার কুদরত লুকাইল। সুবহানাল্লাহ কউক্কা। হ্যাঁ? আল্লা চিনবার লাগি দূরই যাওয়া লাগতো নায়, আপনার অউ 3.5 হাত বডির মাঝে অবায় চাইলে আল্লা চিনি লিবা। সুবহানাল্লাহ কউক্কা। হ্যাঁ? আচ্ছা, আপনারা কউক্কা চাই, মার পেটো থাকি জন্ম নেওয়ার বাদে আমরার মাথা আছিল কমলা লেবুর মতো, আছিল না নি? ওটা ইটা যে পরিমাণ বড় অওয়াত লাগছিল, 1 বছর বাদে অইগেছে হাতরার লাখান। অইছে না নি? ই যে পরিমাণ বড় অওয়া আরম্ভ অইছিল, 70-80 বছর পর্যন্ত যদি খালি বড় অওয়াত থাকতো, মাথা ইটা অইগেলে টুকরি, পাইল্লার টুকরির লাখান। মাথা ইটা আছে না? তার এক মাপ আছে, অউ জাগাত যায়গি। আর বড় অয় না, হুরু অয় না। ই এমন মেস্তরি বা, ই মেস্তরির নাম কিতা? জুরে কইন না, আরো জুরে কউক্কা। আল্লায় কইন, আমি মানব জাতিরে যেলা আচানক করি বানাইছি, অত সুন্দর করি বানাইছি, আর কুনু মখলুকাতরে আমি আল্লায় অত আচানক করি বানাইছি না। সুবহানাল্লাহি বিহামদিহি, সুবহানাল্লাহিল আযীম। আল্লায় বানাইছইন সুন্দর করি। সমস্ত মখলুকাতর মাঝে ই মানব জাতিরে আল্লায় সম্মান দান করছইন। ওয়ালাকাদ কাররামনা বানি আদম। সুবহানাল্লাহ কউক্কা। হ্যাঁ? একটা আতি কত বড়, উট তুমার থাকি এক 10 গুণ নায় নি বা? হ্যাঁ? কিন্তু 3.5 হাত বডির মানুষ উটে নাকো বাইন্দা লইয়া যে সময় বেটায় পথ দেয়, হে যেবায় যাইতে প্রস্তুত, অবায় উট যাইতে বাধ্য। সুবহানাল্লাহ কউক্কা। হ্যাঁ? নাইলে তো এক সুরুঙ্গি এক ঠেং দি হেদুর লাত মারে, কইয়া উড়াইয়া ফালাইবো। হ্যাঁ? ই অত পাওয়ার কে আপনারে দিলো বা, আল্লায় না নি বা? অত সুন্দর করি বানাইলা আল্লায়, বান দিলা সমস্ত মখলুকাতর ঊর্ধ্বে। ই আল্লাহ মানতায় নায় নি? কিতা কইন আপনারা? এরলাগি ইমাম শিবলি সাহেবে কইছলা, چه خوش گفت شبلی گرامی طبعاً، که خواندم کتب‌های 4000۔ ইমাম শিবলি সাহেবে কইন, আমি 4000 কিতাব পড়ছি। সুবহানাল্লাহ, জুরে কইন না। 4000 কিতাবর আলিম, ইটা সুজা ব্যাপার নি? হ্যাঁ? 4000 কিতাব পড়িয়া, از آن چار بیت پسندم از او، دیگر هر چه خواندم گذشتم از او۔ 4000 কিতাব পড়ছি, অউ একবায় পড়ছি, আর বায় শেষ। তো চাইরটা কথা ভুলা যায় না, সব সময় স্মরণ থাকে। সুবহানাল্লাহ কউক্কা। হ্যাঁ? 4000 কিতাবর চাইর কথা, কথার মান কত, কথার দাপট কত, মূল্য কত, টের পাইরা নি? এর মাঝে এক কথা অইলো গিয়া, এক আয় نفس طاعت بکن، وگرنه دیگر میل نانش مکن۔ ও নফসর বন্দা বান্দি অকল, আল্লাহ মানো, আল্লাহরে অনুসরণ করো, আল্লাহরে ডরাও। আল্লাহ মানো না, আল্লাহরে অনুসরণ করো না, আল্লাহরে ডরাও না, আল্লাহর দেওয়া রুটি খাইও না। সুবহানাল্লাহ কউক্কা। রুটি খাইতে অইলে আল্লাহ মানা লাগবো। ই আল্লাহ মানো না, তে রুটি খাইও না। আনা খাইয়া বাঁচতে পারবায় নি? হ্যাঁ? মাতইন না আপনারা? তে আনা খাইয়া যেবলা বাঁচতে পারতায় না, তে তো আল্লাহর দেওয়া রুটি খাইরায়, তে তো আল্লাহ মানাও লাগবো। সুবহানাল্লাহ, জুরে কউক্কা। 1000 কিতাবর এক কথা। বেশি দূরই যাওয়া লাগতো না, অউ অবায়দি সামান্য ইশারা করলেউ পথ পাইলিবায়। কামলা বেটি, কামলা বেটা, তুমার বাড়িত থাকে, তুমার বিছনাত ঘুমায়, কিন্তু তুমি ফরমাইশ দিলে হুনে না। খাইবার সময় অকল আগে আইয়া হাজির, থাকতো পারবো নি? আপনারা কিতা কইন? হ্যাঁ, এটা চকুর শরমত তো আছে। তুমি বেটার বাড়িত থাকো, ফরমাইশ দিবার সময় তুমি ফরমাইশ শুনো না। খাইবার সময় আইয়া হকল আগর কাতারো লাইন বান্ধো। কুন হায়ায় খাও? ইটা শরম আছে না নি বা? তুমি আল্লার দুনিয়াত থাকো, আল্লার বাতাস ভক্ষণ করো, তুমি আল্লা মানো না, কুন হায়ায় থাকো? মাতইন না আপনারা? হ্যাঁ? আল্লায় কইন, "লাকাদ খালাকনাকুম", আমি তুমাতানরে সুন্দর করি বানাইলাম। প্রিন্সিপাল হুজুর আইছইন, আপনারা সব ভিতরে তশরিফ আনউক্কা। আমি মুখতসর দোয়া করিলেই, আল্লাহুম্মা আমিন। আল্লাহ, আমরা বড় আশা নিয়া রে বা মৌলা, তুমার অলি আল্লাহ অকলর খেদমতো আমরা আইছি আল্লাহ। ই ইসালে সওয়াব মহফিল থাকি আমরারে গুনার বুঝা দি বাড়িত দিও না আল্লাহ। আল্লাহ, আমরার শাহ কিলার দরজারে লাখো কোটি গুণ বুলন্দ ফরমাও। আমরারে দুনিয়াত যতদিন রাখবায় আল্লাহ, সুখে শান্তিতে রাখিও। আল্লাহ, মরবার সময় ইমানদারি হালতে মউত দিও। বলা মুসিবত থাকি, বিপদ আপদ থাকি আমরারে বাঁচাইয়া রাখিও আল্লাহ। وسلام على المرسلين والحمد لله رب العالمين. آمين. السلام عليكم.